আরে মা, লউক্কা নে, মসজিদর বায় দিতাম থুড়া। চলো। কাম আছে। ও, ইতা হুরুতা, ইতা কিতা? ইতা মোবাইল, একটা গেম খেলাইন ইতা হুরুতায়। ওটা দিনি? ওই। দেখি, ওটা দেখি। দেখো। মার, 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 মার। উবাও, উবাও, উবাও। হ্যাঁ? তোমারে নায়। মারবা? না, না। হ্যাঁ? ইতা মোবাইলে এখন হুরুতায় ওলা গেম খেলাই খেলাইয়া হুরুতা শেষ। ও দেখো কি যাও। তুমি মার কইলো? ও তারা গেমর ভিতরে কইন মার, মার। কিতা রে? ইতা ফ্রি ফায়ার আমরা কই। ফ্রি ফায়ার নি? ওই, ওই, ফ্রি। তুই মার কইলে নি? ও ওগুর ভিতরে তারা গেম এগুর ভিতরে কইন মার, মার, মার। ওটা খেলাই খেলাইয়া আস্তা হুরুতা শেষ। ও তো ধুর, উবা। আমি কই মারি দে মনে কয়। আচ্ছা, ইতা খেলাই আরাম মিলে নি? আরাম মিলে তো, মিলতো না, আরাম মিলে গো, তুই তো খেলাই আমরা। খেলাও, খেলাও, খেলাও। ধুয়াইলে, আমি ধুয়াই গেছিলাম। আস্তা মার মার কইছে, আমি কইছি মারি। ইতা তারা ওলা মোবাইলর ভিতরে। ধুয়াইলে, আমার লগে আয় রে, আমার লগে আয়। ওই, তোমরা ইনো কিতা করো রে? মোবাইল দেখি। হ্যাঁ? মোবাইল দেখি, মোবাইল দেখি। মোবাইল না, বাড়ি যাও। বাড়ি যাও রে। বাড়ি যাও রে। দেখো চাই, দেখো চাই, এগু হুরুতায় 10গু হুরুতা নষ্ট করের। ইতা কার হুরুতা চিনস নি? চিনি তো, এগুরে আমি চিনি। এগু অইলো গি জলিলর ফুয়া, আর এগু অইলো গি শামিমর ফুয়া। ইতা বাড়িত নালিশ দেওয়া লাগবো এখন, চলো যাই গিয়া। চলো যাই। মার, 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 মার। মার, মার, মার। মার, পিছে, পিছে। Enemy, enemy. আরে, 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 উপর যাও, উপর যাও। আরে, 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 লুকা, লুকা। আরে, আরে। ইতা খেলাইতরা, লুকাই না, ইনো আরেক পার্টি। আরে, লুকা। তারাও খেলা, তো হিবরা যেতা পাইছে, ও ওতা। তো মনে কর লুকাইতাম। ওই তারা হো গেমর ভিতরে কি গুলি আছে, ওগু লুকাইতা। তে কিতা রে? Game, game. ওটা লুকাই নি মানুষ? জি, এটা লুকায়। তে মজা আছে না নাকি? মোবাইল, মোবাইল নাই নি আপনার? আমার ফুয়ারে কমি গুলি যাইতো। খালাই, দেখ, চল আমার লগে না। ও, তানে কই এগুলি যাইতো। ও, তোরা তো কইলে আমার মোবাইল উঠতে। আচ্ছা, তুই লিয়া। ওই আনছি আব্বা, ওই দেখো। ওগুনি? ওই, ওই দেখো। সুন্দর আছে নি? ওই, ওই, তো কিলা, কিলা? এগু ও অনো টিপা মারলে, হ্যাঁ, আলো আইবো, এর বাদে এগু লক খুলা লাগে। এটা ওলা ওলা নি? ও, এগু ও, আচ্ছা, অইবো, অইবো। ওলা। অইবো, যা। তুই কান দিতে? না, আমি এমনি উবা যাইতাম। তে যা, যা, পাইছি, অইবো। আমি কিমু। মোবাইল দিছে। কিতা রে ভাই, কানো? ও, যাইতাম অনো ঘর বাড়িত। কুদ্দুসর বাড়ি যাইতাম থুড়া। কুদ্দুস। যে বান্ডা মোবাইল এগু লইছো নি? ও, এগু ফুয়া দিছে, ফুয়ায়। ও, তা টানলে আনি, ও দেখা যায়। পারবায় নি গু চালাইতে? ও, দিছে, আমার ফুয়া দিছে, আমি সুন্দর করি তো, OLA, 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 OLA. আল্লাহর দুয়ারি, ওইগু যে বড় মোবাইল। ও, আমার ফুয়া দিছে, কইছে দাম আছে। আমি কইছি ভালা অইছে। ও, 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 ও। হুরু এগু লইলে না, না, তো যাও, যাও, কান্দিতে যাও, যাও, আমি যাই। ফুয়া মোবাইল দিছে, ওটা দেখি চালাই দেখি। ও, ইস, এ সুন্দর। ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা, কসুম অইতে মাই গেছি। কুনু দেখলা, কুনু দেখলা, দেখলা, ইয়াল্লা, দেখছইন না, ধইলা, ইজ্জত বাঁচিছে রে। ধইলা, ধইলা। আস্তে গিয়া মারিলাম বন্ধ দিয়া। কুনু দেখছইন না। রাখতে বতই দি এখন। বাড়িত থাকমু আর। আহ, বড় সুন্দর লাগে রে। ওই, ওই। আহা। ইয়াল্লা, ইয়াল্লা। দেখছো নি? বুড়া বেটা ওকে মোবাইল চাইয়া, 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 এগুলা বন্ধ দিয়া পাই গেছে। ও ভাই, তো মানুষটা আমরা এখন মিডিয়া মুখা গেছে কি? ইটা করলো কি দেখি? ইয়াল্লা, ইটা কিতা জমানা আইলো রে, ও। বুড়া বেটা গুতা ভাই, চাও না, পাগল অই গেছে। ইটা কোন বায় চাইয়া, কোন বায় যায়? ইয়াল্লা, ইটা দেখলা নি? যাই গো ভাই, বুড়ি এখন নাই। আমার আর মোবাইল দরকার নাই। ফুয়া তার সমঝোক। আমি না রে বা, দোয়াই। ওই কানো যাইতে? বাজারো যাইতাম। ধর রে বা, তোর মোবাইল কিনে। ইগু আমার বেজ্জত করবো। কিতা অইছে? আর মাতিস না, ইগু আছে, আছে না নি? আমি দুইবার বন্ধ দি ঘুরি গেছিলাম। অত তো বাইকে বালা কেউ দেখছে না। শামিমে আর মনে করে জয় মনে দেখছে না, জয় নিলে। তে মাতিস না, কইছি তে এমনি দিস না মরে, বুঝলি? তোর না রে বা, যা, লিয়ে যা, যা। নান্দা, পুরা দম লাগে রে বা। কিতা অইছে? গাড়ির দায়গুন তো নষ্ট অই যিতরা। আমি অখন দেখি আইছি। ওই যে আব্দুল কদ্দার ফুয়া আর আমি দেখি আইছি গিয়া। গাড়ির দায়গুনতে একগে মোবাইল টিপার 10গু লগে। গাড়ি কিতা অইবো, হুরুতাগুন পুরা নষ্ট অই যিবা। ইতা কার হুরুতা তুমি চিনো নি? এক চিনি তো দুইটারে, এগু অইলো গি জয়নুলর আর একটা অইলো গি শামিমর। এক কাম করো, হ্যাঁ। অখান লইয়া আমরা আব্দুল তার গেছে যাইয়া তানে এক বিচার দিমু, আর তারার বাড়িত গিয়া একটা নালিশ দিমু। আও যাই, অখান তো সিদ্ধান্ত করতে লাগবো। চলো। ও আব্দুল হক দা, যাইতরা গিয়া। ডাক দেও, ডাক দেও, ডাক দেও, ডাক। ও আব্দুল হক দা, ও আব্দুল হক দা। কিতা রে? হান্নান নি, কিতা খবর? কিতা অইছে? হেদিন তুমার আমার তো ভাই আটিয়া আইতে সময় দেখলাম, আকতসর বাড়ি যাইতে সময় হুরুতা বইয়া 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 মোবাইল খেলাইতরা। এখন হেও আমারে কর, তুমার ফুয়া তার ওবা থাকি আইতে সময় এক ফুয়ায় মোবাইল চালার, আর 10গু ফুয়াইন্তে উবাইয়া উপরে থাকি দেখতরা। ইতা করতে করি কিতা অইবো জানো নি? সমাজরে নষ্ট করি লইবা, পড়াশুনা একবারে পিছে যার গিয়া। আর ফুয়া অইলো গি এগু বুলি জয়নুলর ফুয়া, আর এগু শামিমর ফুয়া। হদিন তোরে এমনে লগে আসলাম আনি। ও দেখলাম আমি তা হুরুতায় মোবাইল দি খেলাইতরা। ওই, ওই, ওই। আমি ওটা দেখিয়া, আমার ফুয়ার কাছে মোবাইল লইয়া দিস। মনে বাক্কা মজা লাগবো। আমার মোবাইল আমার ফুয়া লইয়া দিছে। দিয়ালে এগুলিয়া আমি আটতে চকুত বেদনা করে, এর বাদে তুমার আটতে সময় বনে দি, খালে দি হামাই যাই, বুঝছো নি? ওটা ফুয়ার মোবাইল ঘুরাই দিলাইছি। এখন এক কাম করো, আমরা যদি গাঁও ঠিক করতে হয়, তে আমরা ও বুঝেন শামিম আর জোর বাড়ি যাই গিয়া আমরা। জয়নুলর। গিয়া তারারে কই যে তারা হুরুতা সতর্ক করউক, বা গাঁওর আরো কিছু মানুষ মিলাইয়া আমরা একটা আলাপ আলোচনা করমু যে গাঁও কিলা বালা করা যায়। এখন কুর ও যে ছোট ছোট বাচ্চা যে তারা যেন ইলা মোবাইল ইউজ করের, তা বড় অইলে কিতা অইবো বুঝরায় নি? ইতা তো মাথাত পড়া হামাইতো না, শুধু খালি মোবাইল ধান্দা থাকবো। চলো না লগে, যাত্রা বাড়ি। চলো। ও জয়নুল ভাই আইছইন। ও আইছইন, শুনি যাও। আমরা মনে হয় তুমার বাড়ি যাইতাম আসলে। ফাইলি ভালা অইছে। আমার লগে চলো, শামিম ভাই বাড়ি যাই, চলো। আও। ইটা কাম নি? ও কাম আছে, আও। আনারো, ও শামিম ভাই। বাড়ি? বাড়ি নি ও শামিম ভাই? কিতা রে বো, কিতা অইছে? একটা কিতা ছাড়া আমার বাড়িত কিতার লাগি আইলায়? হ্যাঁ? আও। ও, তুমার কামে আইছি, তুমার কে আনো? কুনু কাম আছে? আও, না, বও, আও। ওই, আও। বও, আমি আরো দোকান আনি দিয়া। আনো খাই। বও, ও আগর। আনো, আরো দুই তিন আনো। আল্লাহ, আল্লাহ। অইছে, বও। ও, জয়নুল ভাই, বও। বও, তুমি বও। তুমি আর উবার তো কাম নাই। তুমি আবার, এবার, এবার সিধো। অইছে। কিতা বিষয় বুঝবাইলাম না। কিতা অইছে? আখতা কিতা ছাড়া আইলায় আমার বাড়ি? মাত অইলো গিয়া, ই মাতলে ভারা, আনাইলে কিচ্ছু নাই। এখন ওলা অবস্থা অইছে আরি। আইজ 2-3 দিন আগে একবার আমি আর হান্নান যাওয়াত লাগলাম। ফটো যাইবার আগে মজা নাই। হুরুতা কিতা মোবাইল লইন, আর খালি কইন, "পিছে আয়, আগে যা, তলে যা, করে যা, উপরে যা, মার।" আমি তো ডরাই গেছি। ঠিক আছে, মার কইছে উগিত, আমি ফাল দি মারি হরি গেছি। বাদে হুনলাম ইটা খেই। ঠিকই কয়, করে যাইতাম। আমি ইটা দেখিয়া তো আমার কইলাম, "কিতার ভিতরে কিতা?" ও আমার ফুয়ারে কইলে আমাকে মোবাইল লিয়া মারিতে দিছে। দিয়ালে রে ভাই, কত বনে দি গিয়া হামাইছে, আমি কইতাম পারতাম না। আমি বাদে মোবাইল ঘুরাই দিলাইছি। এখন যে অবস্থা অইছে আরি, আমার ফুয়ার হে আইতরা কইলা, "তুমার ফুয়া এগু আর তুমার ফুয়া এগু, তারা তো মোবাইল এগু। আর করে 10টা হুরুতা।" আইজ দেখো একটা জিনিস কই, শামিম ভাইরে কই, আর তুমারেও কইয়ার, তারারে হুনো। এই যে অবস্থা খারাপ অইছে আমরার গাঁওত, ইতা হুরুতার যে সামনর যে জিন্দেগি যে হুরুতার, ইতার তো ই জিন্দেগি বরবাদ অই যার। ইতা এমন অবস্থায় চলতরা, এখন যে অবস্থায় ইতা মোবাইল দেখরা, ফতর মুড়ায় মুড়ায় বই মোবাইল দেখরা, এগুত কয়গু জমিয়া দেখরা, ইতা হুরুতা নষ্ট অই যিবা। ইতা যে হারে মোবাইল দেখরা, ইতা তো কুনুদিন পড়া লাগি মন যাইবো নি? না, যাইতো না। ইতা কিতা করতা? খালি মোবাইল, খালি মোবাইল। আর মোবাইল দেখি যে এমন অবস্থা অইবো আরি, বাদে মোবাইল যা চলতা পারতা নায়। আর অউ যে তুমার হুরুতা যেতা, ইতার বাদে তুমি কথা মাতিতে পারতায় নায়। বুঝছো নি কথা? মোবাইল তো সব জিনিস বালা আর না রে বা, যদিও বালা আই যায়, ইতা তো, ইতা অত হুরুতা, ইতা তো ইতা মোবাইল দেখরা হুরুতা নায়। গতিকে আমরা ওখান তুমার বাড়িত আইছি যে তুমার হুরুতাগু তুমি সামলাও, হুরুতাগু সামলাও। আর গাঁও ওখানো যে মোবাইল বন্ধ করানি যায় কিলা, ওখান থাকি একটা লাইন তুকাইতাম বা একটা লাইন বার করতাম করি আইছি। যদি আমরা এখন থাকি যদি আমরা গাঁও সতর্ক অই না, সব বাপর সতর্ক অই না, তে ভবিষ্যতে আমরা কান্দিমু। ইতা মোবাইল দেখে ইলে অইতে পারে চুর ডাকাতি দিতে পারইন। মোবাইল যে যদি ওই যে একটা খেলানির গেম পিছিয়ে আগে যে আমারে কইছে, গিয়ে কইছে, তাই তুমার নেশা, ইতা বেতলা নেশা বুঝি তার। এবারে বুঝি মোবাইল ভিতরে কিতা পয়সা হারাই খেলানি যায়। ইতা তো বাদে চুর অই যিবা। এখন কিলা ও গাঁও খানোর হুরুতাগুন্তরে মোবাইল বন্ধ করানি যায়। আর খাস করি তুমার তান ঢোকে ধরো, তুমি 10 জনরে ফুয়াইন, ফুয়াইনটারে পুরা বন্ধ করাইলা, ওতারে চেক দেও, ওতারে গাইড দেও, ওতারে পড়াশোনায় মন দেবাই লও। বাদে এখন হস্তাইবা সুজা আমার। আর বাদ বাকি গাঁওর ইতা কিলা বন্ধ করানি যায়, একটা বুদ্ধি আমারে দেও, সারাই। কও রে বো তুমি। তুমি তাইন সারার আগে তুমার তানো হুরুতাগুন কন্ট্রোল করো, অগুন্তর আত থাকি মোবাইল অগুন আনো। আর গাঁওর সারার লগে মাতিয়া আমরা যেলা অখান শেষ করা যায়, মানে হুরুতাটান যেলা মোবাইল দেওয়া না যায়, এক হুরুতায় দুষ করলে 10গু নষ্ট করইন। আর ইতা মোবাইল যে তাইন যে কইছইন, যে কইতরা, ইতা পয়সা দি খেলাইন, ইতা কিতা একটা গেম আছে, ইতা আমরাও বুঝ পাই না। পয়সা হারাইন 20 টেকা, 50 টেকা, 10 টেকা, যে তুমি পয়সা পাইতা নায়, এত কানো যাইবা এগুন। এর বাদে তার মাঝে নানি, উগুদি চাইছি আমি, চাইতেও কইছে মার। আমি দৌড় দি দিছি। আর হে আছে তার হউ ন কর মার গেম, আমি জানি না তুই তা। বাদে ছাতি লইয়া দুই ফার মারতা হুরুতা, ডরাই গেছলা তো। ওই আমার ফুয়া যেগু, ও কিতা গ্রুপো পড়ার কথা কইয়া মোবাইলগুন নে। অউ তো সমস্যা। কিতা যে এখন আস্তা জিন্দেগি হুরুতায় পড়লা, কুনু মোবাইলো পড়া নাই। এখন এমন একটা সিস্টেম বার করছে মাস্টার অকলে, ফুরিন্তরে বুঝি মোবাইল লইয়া দেওয়া লাগে, হুরুতারে বুঝি মোবাইল লইয়া দেওয়া লাগে, তারা মোবাইলো পড়াইতা। আরে মোবাইলো পড়া আস্তা জিন্দেগি মানুষ এমএ পাস করলা, বিএ পাস করলা, মোবাইল লাগলো না। এখন আবার নয়া মোবাইলো পড়া কান থাকি বারইলো, সব ফুরিন্তর আতো মোবাইল মিলে। আর লকডাউনর সময় পড়া আছিল না, মোবাইল লইছইন, ঠিক আছে। এখন তো লকডাউন গেছে গিয়া, আর মোবাইল কি? পড়তে নি পারা তুমি, ইটা একটা বিকিনি। ও ফুরিন্তরে ডেইলি এসএমএস করি পড়াগুন দিতায়। ওটা তো সবচেয়ে বাদ জিনিস। এখন শামীম ভাইরে কই, এখন গাঁওর ইটা বন্ধ করা যায় কিলা, তুমার ফুয়াগুরে কিলা কিতা করতায় তুমি কও? আমার এগুরে ও ভাই, আমি তো দোকান দাকানে যাইগি, বিয়ানে খাইয়া বারই যাই, ঘরো তো মোবাইল এগু লাগে রে বা। আর এগিয়ে অন থাকি মোবাইল এগু মনে হয় লইয়া যায়গি পথেদি, আমি তো আর ইতা কইতামও পারি না, তুমি কওয়ায় তো আমি আইজ খবর পাইছি। আমি আইজ ঘরো গিয়া আমার এগুরে ঠিক করমু। আর বাকি গাঁও ইখান কিলা কিতা করা যায়? গাঁও ইখান কিলা ঠিক করা যায়, ইখান তো শুক্রবারে মসজিদো কওয়া লাগবো। আর এখন যেন যেগু পাও, সারাই কুদাইও, আমার গু অউক, আর সারাই কুদাইও। আউরি কুদাইও না, বাদে গার্জিয়ান গরম অইযিবা। বুঝছো নি? শুক্রবারে গাঁওত তো সব গার্জিয়ান যাইবা নি। অয়, অয়, অয়। গাঁওত একটা মাত উঠাইমু, উঠাই গাঁওত একটা ফয়সালা অইবো। অওয়ার বাদে গাঁওর সব গার্জিয়ান অকল যদি সতর্ক অই যাইন, তে হুরুতা নষ্ট অইতা নায়। সব গার্জিয়ান ফাইলে মসজিদো। অয়। ইখানো বালা আছে। ওলা থাকক। ওলা থাকক। আর এখন নয়া বুদ্ধি বার অইছে। মোবাইলো মাস্টরে পড়াইতো। আর কুনু বুদ্ধি নাই নি? মানষে MA, BA pass করলা, বড় বড় ডিগ্রি লাগাইলা, মোবাইলো পড়া দিলা না। ইটা নয়া বার অইছে নি? মোবাইলো পড়া দেবার একবার। ও বেটি কইছে লকডাউন থাকি বার অইছে। আর লকডাউন আছিল ঠিক আছে, এখন তো বাদ দিতায়। এখন ফুরিন্তরে মোবাইল লইয়া দেওয়া লাগে, ফুরিন্তরে মোবাইল লইয়া দেওয়া লাগে, ইটা বুঝি পড়িতা। হাবুল নষ্ট অইতে, ইটা খবর না নি? তে মাতলা থাকক না কিতা? ওই ওলাও থাকক, শুক্রবারে। ওলা থাকক। আর বিশেষ করি আপনারা সবরে কইয়ার, যে ওলা যার যার বাইচ্চাইন্তর প্রতি খিয়াল রাখবায়। বাইচ্চাইন যদি আজকে আপনারা খিয়াল রাখরা না, মায়া কররা, একদিন অবস্থা অইবো, এই বাইচ্চার কারণে আপনে সুইসাইড করা লাগবো। এই বাইচ্চায় আপনারে মুখ তলে দিয়া আটা লাগবো। এই বাইচ্চায় আপনার বেইজ্জত করি লিবো। এই বাইচ্চায় আপনার আটে ঘাটে বেইজ্জত করাইবো। গতিকে ইটা ছুটো রইছইন, এখন থাকি আমরা তার খিয়াল করি। খিয়াল করতে লাগবো। খিয়াল করতে লাগবো। আর আমরা যে যেবায় আটিমু হুরুতারে পাইলে বুঝাইয়া কইমু, বাবা অকলটা খেলাইও না। মোবাইল তুমি চালাইবায়, একটু বড় অইয়া চালাও। এখন তুমি পড়াশোনা করো। আতে, তো শুক্রবার গাঁওত অখন থাকো মাত। হ্যাঁ, যাও। যাই গিয়া, হ্যাঁ? আল্লাহর হাওলাতে যাই। চলো। আও। ভালো অইছে, আও।